수면무호흡증과 심혈관 질환의 관계. 수면무호흡증을 방치하면 심장 건강에 치명적인 영향을 미칠 수 있습니다. 연구에 따르면 수면무호흡증 환자는 정상인보다 급성 심장정지, 즉 심장마비 위험이 54% 증가하며 특히 심혈관 질환이 없는 18세에서 64세의 젊은 층에서는 그 위험이 76%까지 높아질 수 있습니다. 또 다른 연구에서는 중증 수면무호흡증 환자가 치료를 받지 않으면 심혈관 질환으로 인한 사망 위험이 2~3배 증가하는 것으로 나타났습니다. 수면무호흡증이 위험한 이유는 수면 중 기도가 반복적으로 막히면서 산소 농도가 급격히 낮아지고 심장에 과부하가 걸리기 때문입니다. 이 과정이 지속되면 고혈압, 부정맥, 심부전, 심근경색, 뇌졸중 같은 심각한 심혈관 질환 위험이 커지며 심한 경우 돌연사로 이어질 수도 있습니다. 하지만 문제는 본인이 증상을 자각하지 못하는 경우가 많아 조기 진단과 치료가 어렵다는 것입니다. 양압기 치료로 심장 건강을 지키는 방법. 수면무호흡증을 예방하고 심혈관 질환 위험을 줄이기 위한 효과적인 치료법 중 하나가 양압기 치료입니다. 양압기는 수면 중 기도로 일정한 압력의 공기를 보내 기도가 막히는 것을 방지하고 원활한 산소 공급을 도와줍니다. 이를 통해 수면 중 혈압을 안정시키고 심장 부담을 줄일 수 있습니다. 의료진들은 양압기를 꾸준히 사용하면 심혈관 질환 예방뿐만 아니라 주간졸음, 만성 피로 같은 증상도 개선된다고 강조합니다. 특히 현재 양압기 치료는 건강보험 적용을 받을 수 있어 경제적 부담이 크게 완화되었습니다. 보험 적용 대상은 수면다원 검사 결과 무호흡 저호흡 지수가 5 이상인 환자로 중등도와 중증뿐만 아니라 경도에 해당도, 고혈압 등과 같은 심혈관 질환이 동반된 경우 혜택을 받을 수 있습니다. 다만 보험 혜택을 유지하려면 일정 기간 의료기관의 평가를 받아야 합니다. 수면무호흡증이 의심된다면 조기 검진이 필수. 수면무호흡증은 단순한 코골이가 아닙니다. 심혈관 질환, 심장마비, 돌연사의 원인이 될 수 있는 심각한 질환입니다. 따라서 본인이나 가족이 수면 중 호흡정지, 심한 코골이, 수면 후 피로감을 겪고 있다면 반드시 수면 클리닉을 찾아 수면다원 검사를 받아야 합니다. 조기 진단과 적절한 치료가 심장 건강을 지키고 생명을 보호하는 첫걸음이 될 수 있습니다.